살림남으로 정말 케미를 보여주는 우리 서진 왕자를 만나고 싶다. 소리 질러! 아유 감사합니다. 아유 감사합니다. 다시 한번 인사드리겠습니다. 저는 장구춤에서 노래하는 가수 장과신 박서진입니다. 안녕하세요. 합천 바깥을 축제에 초대해 주셔서 진심으로 감사드립니다. 이렇게 시간이 많이 늦었는데도 불구하고 군수님과 그 관계자분들께서 아직까지 자리를 지켜주고 계십니다. 큰 박수 한번 주시겠어요? 감사합니다. 그리고 이렇게 좋은 자리에 박서진 잘한다 생각하시면 큰 박수 한번 주시겠어요? 감사합니다. 아유 그거 얼마나 더웠으면 박수 소리보다 부채질 소리가 첫 곡으로 신나게 송혜 선생님의 나팔꽃 인생 들려드렸습니다. 계속해서 이번에는 박서진의 노래를 한 곡 더 들려드릴까 하는데요. 진아야 들려드리도록 하겠습니다. 박수 많이 주세요. 한때는 사랑했던 사람, 한때는 죽고 살던 사람, 이제는 남이 되어 곁에 없지만 그래도 나는
아, 무슨 손수건을 주려고. 감사합니다. 앵콜! 앵콜에 너 계약상 한 4곡 정도는 하게 되어 있어요. 감사합니다. 최고예요. 감사합니다. 이렇게 좋은 말씀 많이 해주시고, 근데도 더운데도 이렇게 끝까지 공연 봐주셔서 진심으로 감사드립니다. 제가 몽달바를 모르겠어요. 이제 다음 주면 입추라고 하더라고요. 이제 가을이 벌써 코앞으로 다가왔는데 이 더위가 앞을 꺾이지 않을까 생각. 누나들 가요? 조심히 지금부터 저 누나들 보내고 신나게 한번 돌아보도록 하겠습니다. 아시는 곡이 나오면 큰 소리로 따라 불러주시고 두 손 놀지 말고 박수를 쳐주시고 엉덩이만 실룩실룩 흔들어 주시면 감사하겠습니다. 준비되셨어? Let's go!
보내드릴게요. 날씨도 더운데 더위 조심하시고, 그렇다고 에어컨 너무 빵빵하게 틀면 저처럼 감기 걸리니까 감기 걸리지 않게 에어컨도 적당하게 트시고 건강하시고. 이제 마지막 곡 들려드리고 인사드려야 되는데, 한 곡 더요? 형님, 내가 지금 한 곡 더 한다 했잖아요. 안 돼, 아직 아쉬워요. 그럼 형님 듣고 싶은 노래 있으세요? 그러니까 무슨 노래 듣고 싶은데요? 갑자기 말문이 막히시네. 무슨 노래 듣고 싶은데요? 아이라야 몰라의 아이라야 부끄러워해 보고 싶다 합쳐나가시. 이쪽에 들어주세요. 이쪽에는 혹시 붉은 입술이요? 잊지 못할 붉은 입술. 진짜 합쳐라서 노래 많이 한다. 노래 많이 해. 해? 그쪽은 듣고 싶은 노래 없으세요? 형님 뭐라고요? 돼지의 항구? 무슨 말인지 모르겠지만 형님 말에 다 맞는 것 같아요. 이제 마지막 곡
들려드리고 인사드려야 되는데 날씨도 더운데 끝까지 함께 자리해주셔서 진심으로 감사드리고 2024 합천 박강성 축제 박서진 초대해주셔서 진심으로 감사드리고 박강성 축제를 빛내주신 여러분들에게 진심으로 감사드립니다. 마지막 곡 들려드리고 인사드릴 텐데 매주 금요일은 미스터로또 본방사수 해주시고 매주 토요일은 살림남 본방사수 해주시면 감사하겠습니다. 마지막 곡 들려드리고 인사드릴게요. 감사합니다. 사랑하고 있다고 현실이 하나처럼 서로를 잊어내가 기다린 시간 안녕 이라고 감사합니다. 네. 자, 위험합니다. 네, 고생했어요. 항상 느끼는 거지만 정말 열정적인 무대 함께 했습니다. 박수 한번 보내주시겠습니까? 네. 자, 그 자리에 앉아주세요. 위험한